উঠো, উঠো, উঠো। এই রে, হায় রে, হায় রে, হায়। দেখো চাইবা, রুবেলর মার মুরগিয়ে কুটছি, মুরগিয়ে যে বিচি ফালাই দের গো, কামালর মা, তোর কিরার বিচি ফালাই দের। উঠো, উঠো। হ্যাঁ। কই যে আমার বলদা ফুয়া এগু কই যে গেছে, আল্লায় জানে। কিতা আছে কথা? কইছি কতদিন কইছি, মস্ত রে কই নখান তা আসতো না। ও আব্বা। কিতা যে আসমান তনে পড়লে না, কিতা আস্তা ধরি। কিতা অইছে? বা কইয়া মেলাইয়া উঠলে। আচ্ছা রে বা, আসমান দিয়ে পড়ছি না, কইরাম। কিতা অইছে তোর? 1000 টেকা অইবো রে, 1000 টেকা। বাবার পকেট মারতায় পারতো না নি আজকে। বাবার পকেট পাইয়া তো নেও। আনা কইয়াও নেও, কইয়াও নেও, দেখাইয়াও নেও, আনা দেখাইয়াও নেও। কিতা অইছে? 1000 টেকা। আচ্ছা রে বা, তোমার লেকচার কেন? বন্ধ করো এবলা। আচ্ছা। তোমার এমনে নিতাম আইছি না টেকা। কইছি 1000 টেকা আছে নি, বাংলা নিতাম, বাংলা। 1000 টেকা। ওই না, মাই গো, গো দিকার তো। বুঝছো? মাই গো, বাংটি নিতে নি। ওই, ওই। বাংটি নিতে তো বাংটি আছে। ইখান ফাটা কো, কস্টিক মারা নাই, তুই কিতা ইয়ার লাগি অরিজিনাল বাউ দেখো, চাইয়া দেখো, চাইয়া দেখো। খারা, খারা। কিতা অইলো? টেকা ওখানোর বুলি 1000 টেকার বাংটি দিতাম তারে, ওখান ঠিক আছে নি, দেখো চাই। ইখানে পাইলো কই? বুঝলাম না, টেকা বাটাবাটি করায় না কিতা? তে আমারে কিছু দেও। দূর হ, মাইলে নে উড়ি, তুইও অই গেছস খাল। হে আইছে আমার গেছে, ও 1000 টেকার বাংটি নিতো, তারে বাংলা দিতাম ওখান দে। টুকরা টুকরা করিয়া, ধর ওখান রাখ তুই। বাংটি দিতাম, বাংটি মারাই দে তো, রাখ। ইয়া মালিক, 1000 টেকার বাংটি তুমি ওখান দে দাও, আমার 100টা টেকা দিলা না, আমি কইলাম আমার কাম শেষ। দে দে গো, তোরে তো দিমু তো, তুই মরি দি দেখে নে। ওই যে অন্য পুরা 1000 টেকা আছে। দাঁড়াও, দেখিয়া গুনিয়া লই, তুমি যেলা কইছলায়। ওই, ঠিক আছে ভাই, 1000 টেকা। কিতা করতো হেউ জানে। আচ্ছা রে, কামালর মা, আমার ও পকেটো 1000 টেকা নোট আছে। আমি পাই না টুকাইয়া। আমার টেকা গেল কই, আমার ফারত তো পাই না। নিছস হুনো, আমি এখান কথা কই। তুই নিছস। আত লাবড়ানির অভ্যাস আমার নাই। যে করে তারে জিকাও। তো, যে, মাইজি, তুমি কিতা আমারে কইলায় নি গো? তুমি দেখি আমার মুখা ইশারা দিরায়, কুনটা দেখি বুঝলাম না। ও সোনার মাই, তোরে কইতাম না তে কারে কইতাম? এই, খাইয়া খাইয়া তো খালি ডেকির লাখান মুটো অইরে, কুনু কামো তো আর আইরে না। কান তুকাইয়া কাম করস না কেনে? এখন না বুড়া অইয়া হাররে, আর বাপর পকেট মাররে। কারে কিতা কইরায়? তুমি অগুরে কইরায় নি, কও চাই। হে তো চিনে, খালি কিলা পকেট মারতো। তারে আইজ কদিন ধরি কইরাম, অউ যে অউ কুন গেছিন, অউ ওয়াল গেছিন, তো আস্তর করাইতাম, আস্তর করাইতাম, বালা এগু মেস্তরি আনতো, আইনা জিকা করতো, যে কিলা কিতা লাগে, কত লাগে, কয়দিন লাগে। হে ইতাত তো নায়, হে ইতাত কেনে আত দিতো? হে ওয়ালো আত দিতো নায়, সুন্দরো আত দিতো নায়, বালাত আত দিতো নায়, কামো আত দিতো নায়, হে চিনে খালি আমার পকেট, আর আমার পকেটো খালি আত দিবো, আর আমার পকেট খালি খালি মারিয়া খাইবো। ও কু খাইছলো তোর, কু খাইছলো। ইয়া আল্লাহ রে বাবা, তুমার ইতা মাত বন্ধ করো, ভাল লাগে না। যাইরাম গিয়া আমি। এই, ও ভাই, আয়, কই যাইতে? কই যাইতে? ইয়া তোর কুন বাপর বাড়ি যাইতে, তোর কুন মার গেছে যাইতে? বাড়িয়া ভাবো নলা ছুটাই ফালাই দিমু, বেকামার বেকামা। আমার 1000 টেকা নোট তুই নিছস, অখান দেও না, আনা যাইতে পারতে না, বাইরে ভাই। ইয়া আল্লাহ রে বাবা, ঠিক আছে, নিছলাম তো রে বা। অনুবাদ দিলাইলা, তুমার পকেটো ঢুকাইলা। এ কিতা কয় আমার? ও, ওই, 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 যা, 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 যা রে, যা, যা। ওলা বিশ্বাস করলে না, আমারে। না, না, বিশ্বাস করছি না, দিলাইছো, চলা নিলে দিলাই, যা। পারতাম না তো, তুমি কোনদিন মাতিয়া। ও কিতা করলে? দিলাইছে। ও কিতা করলে? টেকা দিলাইছে, বা গেছে, দিলাইছে। টেকা দিলাইছে। ও, এত 1000। 1000 টেকা নোট তুমার আতো দিয়া আবার 1000 টেকার বাংলা লইয়া গেছে, তো টেকা গুরি ফিরিয়ে দিল। এই, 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 ও কিতা করলে? এই, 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 কামাল, এই, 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 দূর, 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 দূর। গুন্ডিটা খালি আমার লগে মারবায়। এখন ফুয়ার লগে গুন্ডিটা মারতায় না, নানি? হে বাংলা নিছে, কি সুন্দর কইছে, 1000 টেকা পকেট হারাইছে, তাই না গুটি, হি, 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 কইছে। ইয়াল্লা, ইয়াল্লা, ও কিতা করলো রে? আমার এগু মহেঙ্গা করি গেছে কি রে? আচ্ছা গো হেলেনা, আমার ফুয়া চুর অইলো কিলা? আমার তো গুষ্টির মাঝে, বুনিয়াদর মাঝে কুনুগুলা আতালাবি খাইছলত নাই, চুরি চুরতামি অভ্যাস নাই। হে রে গো, আমার ফুয়ায় কিতা তোর বাপর বাড়ি কুনুগুর খাইছলত পাইছে নি? খবরদার কইলাম, আর একটা মাত মাতবায় না। আমরার বংশর মাঝে ইতা কুনু খাইছলতও নাই। আমরার বংশ অইলো তালুকদার বংশ। থাকতে পারে তুমার কুনুগু, তুকাইয়া দেখো গিয়া। আমার আর কুনুগু নাই। ও তোর ওগু, আতালাবির দুষ পাইছে, চুরির দুষ পাইছে। ইগু নু তুমার ফুয়া। দূর হ, তোর ফুয়া ইগু। তুমার ফুয়া ইগু। এটা তোর ফুয়া ইগু। তুমার ফুয়া যুদি কইলাম। আরে আমি কইলাম তোর ফুয়া ইগু। তোর ফুয়া ইগু কিতা আমার বাপর বাড়ি থাকি লইয়া আইছি? মাতো না কেনে? ইগু কিতা আমার বাপর বাড়ি থাকি লইয়া আইছি? ইগু তো তুমার ফুয়া। বড় মুসিবতর মাঝে আমারে ফালাইছইন। আমার গাল, আমার চর, আমার রাত, আমি কই, আচ্ছা গো হেলেনা, এখন কথা কইছি কামালর মা। কিতা? কামাল পেটো থাকতে তুই আতালাবি করছিলে নি? জানে খোর ওলা মুরা উড়ন কিমান কামো লাগাই দে অউ বয়সো। এই দূর হ, তোরে বালা কথা কইছি, তুই আতালাবির দুষ করছস। বারে আরে জানি ওর যাই থেকে চোখের সামনে থেকে কিনা দেখি। বাবা, ইয়া যাইরাম লো, ওগুরে যা ধরলাম, আমার 100 টেকা নোট কিমান ভাঙ্গাইয়া খরচ করিয়া লো। 100 টেকা না, 1000 টেকার বাংটি নিছে। ও তো 1000 দিছে, 100 টেকাও আছে, মাইয়া দেবি আমারও। এরে খালি সইয়া দেখো। সইয়া দেখো। গো, তোর জোয়ানকি থাকতো নায় গো। দেখবে দেখ, তোর জোয়ানকি লামবো গো। ছি, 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 অত বেহায়া, অত বেলজ্জ। বুঝলাম না। কমরুদ্দিনর উপর এই অত রাগ, অত সুখ। কমরুদ্দিনর তো ইলা রাগ নাই, সুখ নাই। কিতা বুঝলাম না। কারণটা কি? ইলা তো অওয়ার কথা আছে না। ইলা অইলে। ও শাবানা! শাবানা! হ্যাঁ। কিতা অইছে? ইটা খায় কেনে চিল্লাইয়া? আমার মাথাত একটা জিনিস আছে। কিতা? গতকাল রাইত শুনলাম ফুয়ায় বউর লগে মনে হয় চিল্লাচিল্লি করলো। ইখান কিতা নয়া কুন্তা নি? তুমারে যে আমি হমেশা কই, ইখান তো তুমি আর হুনো না, তুমার মাথাত তো ইখান যায় না। ফুয়ায় প্রত্যেকটা দিন আমার বৌমারে মারে, প্রত্যেকটা দিন দরবার করে, কেনে? কিতা যে করতাম ই ফুয়ারে নিয়া, আমার মান ইজ্জত লইয়া খেলা মেলা শুরু করছে। হে যেতা অবস্থা শুরু করছে, যদি কদরিছ বেয়াইয়ে হুনইন, তাইলে আমার মান ইজ্জত রইবো আর? হুনবা না নি, বেটি কিবা নিতা বেটির বাপরে কইয়া হারছইন। আজকে অতদিন ধরি তুমার ফুয়ায় বৌমার লগে যে দুর্ব্যবহার করে, ইতা কওয়ার মতো নায়। না, বেটিয়ে মনে হয় কুন্তা কইছে না বাপরে। যদি কইয়া থাকতো, তে বেয়াইয়ে আমারে জিকাইলা অনে ডাইরেক্ট। বেটিগুতা খুব ভালা আছে, কিন্তু আমারগু তো সম্ভব, ইগুরে তো কুন্তা কইতাম পারি না, কুন্তা কইয়া হারলে তো আমারে বেইজ্জত করিলায়। ফুয়ায় আমারে বেইজ্জত করিলায়, বেইজ্জত করিলায় কইয়া কতদিন ইলা থাকবায়? তুমার আল্লার দোয়াই, ফুয়াগুতারে বুঝাও, আর আমার বৌমার লগে ইলা লাগালাগি করতো না। আচ্ছা, তুমি কওছাইন, কুন কামটা আমার বৌমায় করে না? সব কামও তো করে। কুন জিনিসটা বেটির ভুল? তে তুমার ফুয়ায় ইতা কেনে করে আমার বৌমার লগে? আমি বুঝাইতাম। আমি কুন্তা কওয়ার বাদে হে আমারে মাটির উপরে রাখে নি, আমারে বেইজ্জত করিলায়, পুরা বেইজ্জত। আচ্ছা, তারে কামো যায় না এখন, কুনু কাম কাজ করে না করি আমি টেকা দেওয়া বন্ধ করি দিলাম, পকেট খরচ বন্ধ করি দিলাম। এ চলে কিলা? টেকা কই পায়? হে কিতা তুমার লাখান না কিতা? তার কত ধান্দা আছে, তার তো পকেট খরচ, মোবাইল খরচ ঠিকউ চলে। হ্যাঁ? ধান্দা করবো নি গেছে হে? অয়। ধান্দা করবো নি গেছে? আর কিতা করতো হে? আর কিতা করতো? আমার লগে চিল্লাও কেনে? আমি কিলা চিল্লাইতাম? খানো কানি? আমি চিল্লাইলাম খানো কানি? আম্মা, আব্বা, ভাত লওয়া অই গেছে, আইউক্কা, একটু খাইলিবা। বৌমা, দেখি তুমার গাল, তুমার গাল দাগ কিতা? দাগ কিতা? আব্বা, আম্মা, আমি রাত্রে না নি ঘুম থাকি উঠে বাথরুমো বাড়ি খাইলাইছলাম। আর ও দাগ। চুপ কইলাম, চুপ কইলাম বৌমা। আর কত মিছা মাত তুমি মাতবায়, হ্যাঁ? মিছা মাতি মাতি গুলাম বাইচ্চারে তুমিও বলাইছো। তুমি যদি মিছা মাততায় না, তাইলে হে অত সাহস পায় না। না আম্মা, ইলান কিছু নায়। ও বেটি, ইলা যদি অবস্থা অইছিল তুমার, তে তুমি আমারে কইলায় না কেনে? তুমার হরিরে কইলায় না কেনে? তারেক কই? তারেক কই? ঘরো নি? জি আব্বা, তাইন তো ঘরো নাই, সকালে উঠিয়া বাইরে গেছইন। ও, গুলাম বাইচ্চার কুনু কাম নাই, খালি বারে বারে চক্কর। আচ্ছা ঘুমাই, তুমি টেনশন করিও না, আমি ঔষধ লইয়া। আব্বা, এখন যাওয়া লাগতো না। ভাত খাইলাউক্কা, ভাত। কিতা গো? বৌমা, কিতা অইছে? তুমি মাথা দেখছো নি? গাছ জ্বলি যার বেটির জ্বরে। হ্যাঁ? তুমি আর ইনো উবাইও না তারেকর বাপ। তুমি যাও আমার বৌমার লাগি ঔষধ লইয়া আও। ঔষধ লইয়া আও গিয়া। নাই গো, তুমি টেনশন করিও না। আমরার খাওয়া লইয়া তুমি টেনশন করিও না। আমি আইরাম, আমি আইরাম ঔষধ লইয়া। এরে, তুমারে কইছি না নি, আমরার ভাত খাওয়া লইয়া তুমি চিন্তা করিও না। দেখরায় নি, গা পুড়ি যার জ্বরে। তুমারে নু কইছি, কুন্তা অইলে তুমি আমারে কইতায়। এ পর মনো করো, নিজর মা মনো করো না, তাও ঘরো আও। আব্বা, না ভাই, আব্বা। আও, ঘরো আও, ঘরো আও। প্যারাসিটামল খাইলে ঠিক অই যাবে। না, ঘরো আও। বাপ রে বাপ, বাপ রে বাপ। বেটা আমার বাপ না জল্লাদ? বেটার একটা আকল জ্ঞান আছে নি যে আমার অত বড় ফুয়া, তার যে পকেট খরচা লাগবো, ই জ্ঞান তো 100 টেকা দিয়া কইতায় না। এর লাগি চুরি করছি, বাপ রে বাপ। খুব চেষ্টা। আকল বুদ্ধি কুন্তাও নাই। ও বন্ধু, খাড়াও তে, খাড়াও। কই বা, কুনু খবর উবর দেখি নাই। আর খবর পাইতায়, তুমারও তো কুনু খবর নাই। আগে তো রে বা আছলায় বন্ধু, এখন অইগেছো বউর বড় ভাই, মানে সম্বন্ধিক। এখন তো সম্মানী মানুষ রে বা, এখন সালাম করা লাগবো। আসসালামু আলাইকুম। আচ্ছা রে বা বন্ধু, তোর ইতা কাজরি মাত বাদ দে, অখন ক কিতা অবস্থা? আর অবস্থা কিতা কইতাম, অবস্থা কিতা কইতাম, তুই তো বন্ধু নামর কলঙ্ক। তুই দিন দিন সেলফিশ অইযিরে। আগে কন্টিনিউ যাইতে, সব সময় খোঁজ খবর লইতে, বইনরেও দেখাত যাইতে। ই কয়দিন ধরি যেমন তুই ঔষধ অইগেছস, তোর কুনু খোঁজ নাই, খবর নাই। কিতা, কিতা, কিতা অবস্থা তোর? বন্ধু রে, আসলে আমি খুব ব্যস্ত, সময়ও পাইরাম না। বিষয়টা অইলো গিয়া হুন। আর কইস না, আর কইস না। তুই ওলা ব্যস্ত, তুই সময় পাইরে না। তুই তো বেকার কমিটির সদস্য বে, তোর আবার ই ব্যস্ততা কিওর? বন্ধু রে, অউ কথাখান কইয়া একটা জিনিস মনো করাইয়া দিলাইছত। আর ভাল লাগে না বেকার থাকতে। আমার যে আব্বা কদরিছ আলী, বেটার চিল্লাচিল্লির জ্বালায় আর বেকার থাকতাম না, কিচ্ছু করা লাগবো। কিতা মাতরে? আব্বায় যে চিল্লাচিল্লি করইন, এমনে করইন নি? সাদে করইন নি? তোর খাইছলতেউ তো করইন। অউ যে জোয়ান দাক্কর বেটা, তো অউ যে বেকার চক্কর দিরে, অগু যায় নি কছাইন তোর বয়সে, যায় নি? বিয়া শাদি করবে 2 দিন বাদে, বউরে খাবাইতে কিতা? এরলাগি তো তাইন চিল্লাচিল্লি কররা, কুন্তা করতে, কুন্তা না করলে তোর জীবন যাইবো কিলা? তোর মাতে রে বন্ধু বুঝা যার, তুই সুইস ব্যাংকো চাকরি করস। এই, তুইও তো বেকার, আমিও বেকার, দুইও বন্ধু বেকার। আর আমার বেকার কমিটির সভাপতি কে? আমি, আর সেক্রেটারি কে? তুই। বন্ধু, ইখান কইয়া কিতার লাগি শরম দিরে? তুই যেলাখান, আমিও তো অলাখান। এখন আমিও তো কত চেষ্টা কররাম, কুনুবায়দি কুন্তা করতাম পাররাম না, লাগতামও পাররাম না। ও বন্ধু, আর শরমটা দিস না, মন মিজাজও বালা নায়। দেখ, তুই একটা জিনিস চিন্তা করি, পকেটো যুদি টেকা থাকে, সবতা বালা লাগে, আর যেই পকেট শূন্য অইযায়, আর কুন্তা বালা লাগে না। তে চল বন্ধু, চা এক ফুটা খাইয়া আই বাজারে দিয়া গিয়া। বন্ধু, আসলে অইলো গি আমি কিতা, একবারে গুড়িত ধরিয়া টান দিলাইছে এর লাগি। যাই হোক, আচ্ছা বাদ দে, চা যে খাইতে, বালা কথা খাইতাম। আছে নি লুঙ্গির ফাড়র টেকা টুকা? বন্ধু, কারণ তুই থাকতে আমার কুনু ভরসা নাই, দুরো, তুই থাকতে আমার কুনু সমস্যা নাই। তুই তো আমার জানে জিগর বন্ধু, আমার গেছে না থাকলে কিতা অইবো? তোর গেছে তো আছে। বন্ধু রে, সেবর খান সব তো বুঝত। আচ্ছা বাদ দে, আমার গেছে যে টেকা আছে, তুই কিলা বুঝলি? আহা, কারণ এক ভাতো টিপা মারলে আস্তা ডেগর খবর কওয়া যায়। তোর ফেইসেদি চাইয়া বুঝতাম পারলাম টেকা তো আছে। তুই তো বড় সুন্দর কইলে, আমি না বুঝরাম আব্বার পকেট থাকি আমি কিলা চুরি করিয়া 1000 গু টেকা লইয়া আইছি। ছি, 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 বন্ধু, বন্ধু, আমি তোরে দি জিনিসটা আশা করছিলাম না। শেষ পর্যন্ত কিতা করলে? শেষ পর্যন্ত চুরির খাতাত নাম লেখাইলিলে। এই হুন, বাপর পকেট থাকি নেস আর যেছাখান থাকি নেস, ইলা টেকাটা আনা মানেউ চুরি, তার মানে তুই অখন চুর। কথা আছে না নি রে বন্ধু, যার লাগিন করলাম চুরি, এও আমারে কয় চুর। তোর মাত কথায় বুঝা যায়, আসমান থাকি তুই বেল্লার চান্দি নামিয়া পড়ছস, কুন্তা চিনস না। এখান কথা ক, অখন কিতা খাইতে নি চা? ইখান ভাবলে কিলা তুই? বন্ধু, তুই তো বন্ধু নামর কলঙ্ক। কুনু চুরর কিচ্ছু আমি খাইতাম নায়। আর কুনু চুরির টেকা দি আমি চা তো খাওয়া দূরর কথা, পানিও এক ফুটা খাইতাম নায়। আমি তাত নাই। ও আচ্ছা, আচ্ছা, আচ্ছা। বন্ধু, আমার ভুল অইগেছে। তুই যেহেতু আর খাইতে না, কিতা আর করমু? আমি যেহেতু আমার বাপর পকেট থাকি লইয়া আইছি টেকা, অনেক যুদ্ধ করিয়া, তো আমার খাওয়া লাগবো। ঠিক আছে বন্ধু, বালা থাক, যাইগি। বন্ধু, বন্ধু, ও নয়, ও নয়। না, দেখ একটা জিনিস, তুই তো যাইরে গি, যাইবে গি, আমিও যাইমু গি। কারণ আমি সিদ্ধান্ত নিছি চুরির কুন্তা খাইতাম না। এর বাদে একটা জিনিস চিন্তা করলাম যে তুই বন্ধু মানুষ, আশা করছস ছোট বইনর জামাইরে লইয়া অউক আর বন্ধুরে লইয়া অউক চা এক ফুটা খাইতে। এখন যদি তোরে আমি নিরাশ করিয়া দিলাই, আমি আমার মনরে বুঝাইতাম পারতাম নায়। আস্তাটা দিন যাইবো খালি ভিতরে কচলাইবো। অতার লাগি বুঝছস নি, লগালগ সিদ্ধান্ত চেঞ্জ করি লইছি যে বন্ধু আশা করছে চা খাইতো, ওকে খাইলিমু, চল। চল বন্ধু। বন্ধু রে, আসলে আমি কুন্তা বুঝলাম না। বুঝার কিতা? তোর মাথার, মানে মাথাত কিতা ঢুকছে আমি তো কিছু বুঝাইতে যা। যেহেতু কইরে অখন খাইতে রাজি অইছস। আমি তো জানি, না খাইলে তুই তো মন খারাপ করবে, তুই মন খারাপ করবে, তোরও শান্তি লাগতো নায়। চল, চল, আর মাত বাড়ানির দরকার নাই। ও ভাই, আয়, হোটেলে দিবি। দেখো, চাই দেখো। ও বুঝবো, ও বুঝবো, ও কিতা করবা? ও রাস্তার মাঝখানো স্কুটার খান থইয়া গেলায়। আইয়া যদি কুন্তায় ফালাই দে, একটা সাবালে ফালাই দে যদি, তো কিতা করতা, করতা? আর মনো করো বাইচ্চাইন্তে খেলা মেলা করিয়া ছিড়িয়া গেল। আর না কুনুগে লইয়া গেল। দেখো চাইবা শুইবা। ই বাজুর মাঝে কেউরে দেখা যার না। অত বেদিশা, অত বেদিশা মানুষ। ওলা কইনি। কেউ চায়ও না, দেখেও না। তা হোক, যে দূর আর হোক। দূর তুই রাস্তা বেকার। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। এই কিতা কররা, ভালা আছইন নি? আছি। কিতা বড় পেরেশানি লাখান দেখা যায়, দৌড়িরা হুমা লাখান তলেদি চাইয়া। কিতা কুনু ঝামেলা নি না কুনাখানো দাওয়াত? না, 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 মানে, কুনু সমস্যা নাই। ও, একটু, মানে, বাজারো আছি। বিয়াই যত লুকালুকি করউক্কা, কামে আইতো না। কিতা একটা জিনিস আমার গেছে আছে, বাজারো ধরউক্কা। কিতা বিষয়? না, না, ও একটু সামান্য দরকার আছে। আপনার শরীর ভালা নাই? বালা আর কত থাকবো, ও বয়সো কিতা আর বালা থাকার সময় রইল নি ভাই, কও। সা, সা, রা, রা। কুনু রকম কলিমার সহিত দমখান যায়, দমখান যায়, আর দমখান যায়। তো কিতাতে অত উড়া তারা ইখান তো আর কইলা না, মামলা দরকার। বিয়াই, না, না, তেমন কিচ্ছু না, গুরুত্বপূর্ণ কিচ্ছু নাই। ও সামান্য একটু কাম আর কি লাগি যাইরাম। এক কাম করইন যান, বাড়িত যাইন যান, চা খাইয়াও আইবা, আর ফুড়িগুতারে দেখিয়া আইবা। বিয়াই, আপনে আমারে কইতা নি, আর আমি যাইতাম নি আমার ফুড়িরে দেখাত, কউক্কা চাই। আমার ফুড়িরে দেখার লাগি আমার জানে টানে, অইলে যাইতাম পারি না আপনার বিয়াইনরে থইয়া। আপনার বিয়াইনে বাইচ্চাইন্তর লাখান লগ ধরিলাইন, যেবায়ও যাই না কেনে লগ ধরিলাইন, অউ কুনু রকম কাজর ফাঁকেদি আগলস দেখইন না বাটে, তান চকুত আঙ্গুল দিয়া দেখান, আগলস বারইয়াই, হয় সামনে দিয়া না পিছে দি, আর না সাইডে দি একবার আগলস আটি আটি আইবা, না কেউ লই গফ করি করি আইলা, আর না আইতাম পারি। আচ্ছা, যাই হোক, তো আমার ফুড়িয়ে কিতা করে? না বিয়াই, ফুড়ির কথা কিতা বালাও কইতাম পারাম না, আবার মিছাও মাততাম পারাম না। কিতা বিয়াই? না, অউ ফুড়ির সামান্য একটু তাপ উঠি গেছে। হউ যাইরাম আর কি ওষুধ আনা। বিয়াই, তাপর কথা আর কইন না। আমার উঠছিল তাপ। আমি জানি আমার কিরাত হেদাত ফিরাইছে। একটা না, এক হাপ্তা আমারে টানিলাইছে তাপে, একবারে ফালাই দিছিল বিছনাত আমারে। আমার একবারে মন মর্জি একবারে বদলাইলিছিল, মুখর রুচি উচি বদলাইলিছিল। আর আপনার বিয়াইনে তো তার যা বকা। হ্যাঁ? ই কিতা কইন? তাপ উঠছে, তাইন সেবা করছে, আপনারে বকতা কেনে? আর কইন না যান, তাপ উঠছে। বয়স তো অই গেছে না নি, কউক্কা চাইন, শরীরর তো আইলা সেট বেট নাই। ও, মনো করতাম বিয়াই যে বাতাস যাইবো, মনো করিয়া প্রস্তুতি নিতাম, খেজা মারতাম, মারা বাদে দেখি না বাতাস না, লিকুইড, বিছনা উছনা বজাই দিতাম। বিয়াই, আপনে আসলে রসিকতা এখনো ছাড়লা না, আপনার রসিকতা রইছে ঠিক। তবে বিচারিয়া আশা যেখান সেবা করছে আমারে, বালা সেবা করছে, ধইয়া মুছি পরিষ্কার করি রাখবো আমারে। যদিও বকে আর কি, আমারে তিরুটি করছে না, বেদারা যে লাউ অয় না, ইলা কুনু ব্যবহার করছে না, সেবা করছে আমারে। মাশাল্লাহ, মাশাল্লাহ, ইলা বিয়াইন পাওয়া ভাগ্যর কথা। বিয়াই, এক কাম করউক্কা, যাইগি দুইজন বাজারো, গিয়া ঔষধ লইয়া আবার আইমু আমরা বাড়ি, চাও খাইলিবা, আর ফুড়িরেও দেখিলিবা একটু। যাইমু, যাইমু, বিয়াই, যাইমু। অউ নু একটু আগে কইলাম, আমি আবার একলা যাই না কুনাখানো, আপনার বিয়াইনরে লইয়া তো আমি যাইতাম অইবো। আমি অখন বাড়িত যাইমু, গিয়া আপনার বিয়াইনরে কইমু, আর গিয়া কইয়া তানরে লইয়া তো লগে করি তো যাইতাম অইবো। আমার তো আরো অভ্যাস, আমার তো আবার, আমার অউ পেটো মুড়া মারলে আর কি, তাইন লগে না থাকইন তে আমি আবার বাথরুমো যাইতাম পারি না। আচ্ছা, বিয়াই, এক কাম করউক্কা, বিয়াইনরে লইয়া আপনে আইবা। ও, তো আর আমি আর লেট করি না, যদি ওষুধ লইয়া আই, তো ফুড়ি খাইয়া হয়তো একটু শান্তি পাইবো। শান্তি পাইবো। ওই, তদস্ত আপনে যাউক্কা, যাউক্কা ফার্মেসি। আমি যাইগি? আচ্ছা, যাউক্কা। দোয়া করবা। দোয়া নাই নি, আল্লাহর হাওলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখো চাইন, স্কুটারর মুখা চাইন, মায়া লাগে। দেখো, কি যে থাকো। ভাই রে, কইলাম যে রে ভাই, তুমি আসরায়। ও ভাই, ও ভাই, আইতে যাইতে লাঠি থাকে আমার হাতে, উঠতে বইতে ডাকি মাই গো মাই। প্রেম খাটাতে ভিড়ায় না তরি মন বেপারী, প্রেম খাটাতে ভিড়ায় না তরি। তুমি প্রেম খাটাতে ভিড়ায় না তরি মন বেপারী, প্রেম খাটাতে ভিড়ায় না তরি। সেই ঘাটেতে বসত করে মায়াবী এক পরী মন বেপারী, প্রেম খাটাতে ভিড়ায় না তরি মন বেপারী, প্রেম খাটাতে ভিড়ায় না তরি। সেই ঘাটেতে বসত করে মায়াবী এক পরী মন বেপারী, প্রেম ঘাটাতে ভিড়ায় না তরি। আপনার তরি আর ভিড়ানি লাগতো না, চা নেউক্কা। ধন্যবাদ। স্যার খুব নেশা করছে। এরে, উনি কে? কিতা কও? বৌমারে ওষুধ ওষুধ খাওয়াইছিলা নি, ঠিক অইছে নি? ওষুধ খাওয়াইছি, বৌমা ঠিক অইছে না, জ্বর আরো বাড়ছে। হ্যাঁ? ও কিতা? কিতা কইতাম আর ভাই? তোমার ফুয়া তো আইজও মারছে বেটিরে। আইজও মারছে? ও? হারামজাদার ফুয়ারে আজকে। কিতা অইলো? হ্যাঁ? যে রুশে উঠলা বেটা বিড়ি দেখাইলা। আবার দেখি বই গেলা। ব্যাপার কিতা? ব্যাপার চিন্তা করলাম। আমি তো গেলাম বালা। মারি দিলাম, কিন্তু ই যে বেয়াদব, আমার লগে তর্ক ধরিতে, আমার বিদ্যুৎ করার চেষ্টা করে। ভালা অইছে, দিলাম যে এখানো ফাইন দিছি, আমার থুড়া মাত আছে। বাবা পুত, তুমি কিতার লাগি? কও চাই কিতা বিষয়? এরে, ওবায় চাইয়া মাতো, কিতা অইছে? হারা খারাপ ফুয়ারে দেখিয়া দেখি তুমার পাওয়ার একবারে ফিউজ অইগেলোগি। বাবা পুত, ব্যাপার কিতা? কিতা লাগি আইছে তারে গরম অইয়া জিকাও। কিতা গো? FM রেডিওখান বন্ধ করো। ইতা কিতা লাগাইছো? আমি ইনো বিড়ি খাওয়াত আইছি না আমি কামে আইছি? ও আব্বা হুনো, আর কতদিন বেকার থাকতাম? আর কতদিন বেকার থাকতাম? বিয়া শাদি করি লাইছি, দুই দিন বাদে আল্লায় বাচ্চা কাচ্চা দিবা, ইলা বেকার থাকতাম পারতাম নায়। অউ যে পেনশনর টেকাগুন তুমি রাখিলায় ব্যাংকো, দেও আমারে টেকা 10 লাখ দেও, ব্যবসা বাণিজ্য করি, আর ইলা মানে থাকতে ভালা লাগে না। কিতা কইলে? টেকা থইছইন 40 লাখ বাপে, তুমারে দিতা। তুমি কিতা কামাইটা কররায় রে ফুত? সারা দিন টই টই করি ঘুরো। বাপর টেকার উপরে লোভ করো কেনে? নিজে পারো না নি কুন্তা করতায়? আরে রে, তুমারে কইয়ার, একটা টেকাও কিন্তু ফুয়ারে দেওয়া যাইতো না। দরকার লাগলে তুমি তুমার ব্যবসা করো, তুমি কিতা করবায়, কিলা বউ পালবায়, তুমি বুঝো। এরে, সব টেকা দরকার লাগলে বৌমার নামে দিমু। যা ব্যবহার করে হে আমার বউর লগে, ইতা কইয়া মাইত্তা লাভ নাই। তুমি ঠিকউ কইছো, তুমি ঠিকউ কইছো। এই কুলাঙ্গাররে একটা টেকাও আমি দিতাম না। আব্বা হুনো, হুনো, তুমার ফুয়া সম্বন্ধে তুমার ভালা করি ধারণা আছে। আমারে কলঙ্কিনীটা বানাইও না, আমারে কলঙ্কি বানাইও না, বারবার কইরাম। বাদে পত্রিকার হেডলাইন কিতা অইবো জানো নি? ফুয়ার আতো বাপ খুন। এটার লাগি কইরাম, বালায় বালায় কইরাম, সুন্দর করি কইরাম, টেকা 10 লাখ আমারে দেও, আমি ব্যবসা করি। আর যদি দেও না, বুঝবায় তো, আগুন জ্বলবা। আর আমি যে ফুয়া, আর তুমি যে বাপ, ইতা ভুলি যাইমু। দিলাইতাম নি 10 লাখ? খবরদার কইলাম, বিলাইর লাখানি মিউ মিউ কইরো না, সিংহর লাখানি গর্জন করো, ডরাইবো। খবরদার। আরে, তোর তো বাপরে, তোর তো বাপরে, কিতা আমি ডরাই নি? ডরাই না, ডরাই না আমি। কিতা কইছো? কিতা কররায়? বুঝলায় নি, আমরা কিতা কররায়? তে আমারে যদি টেকা দিতায় পারো না, আমারে যদি মানুষ করতায় পারো না, জন্ম দিছলায় কিতার লাগি? কিতার লাগি জন্ম দিছলায়? এবার মানুষর কথা হুনো তুমি। টেকা কইলাম বালায় বালায় দিলাও। বারবার একটা কইলাম আম্মা, টেকা কইলাম দিলাইও আমারে। তাইলে তুমি মা আমি ভুলি যাইমু, তুমি বাপ আমি ভুলি যাইমু। আমি সারা চিন্তা করবো, তুমি কল্পনাও করতে পারতায় নায়, বুঝছো নি? একটা জিনিস মনো রাখিও, কালকে বিকালর ভিতরে আমি এই, এই, কত বার তোরে কইছি, তোর মা বাপ ইনো বওয়াত, কিতা মনে করছো? মা বাপ, মা বাপ কোনো দায়িত্ব পালন কররায় নি? আমি যে জানে না চক্কর দিলাম, আমি যে আমার সিগারেট খাইবার পর্যন্ত টেকা নাই, জন্ম দিছো, জন্ম দিয়া ভুলি গেছো তুমি তাই। তোরে বিয়া, এই, তোরে বিয়া করাইছি, বড় করাইছি। এই, আর কিতা? আর কিতা? ভবিষ্যৎ তৈরি করি আর তো আর মতো তোমার কোনো অধিকার নাই। আমি একটা জিনিস কইলাম, কান খুলিয়া হুনো, কালকের ভিতরে আমি আমার 10 লাখ পাই। 10 লাখ যদি আমি পাই না, আমি কিতা করবো আমি তার আগে নিজেও জানি না। দেখরায় নি, কত বড় কুলাঙ্গার অইছে দেখরায় নি? একমাত্র তুমি লাই দিদি ফুয়া মাথাত তুলছো, তুমি লাই দিদি মাথাত তুলছো। তুমি যদি শাসন করতায় আজকে ফুয়া এই যে বলা কইতো না, এখন কেনে বিনা বিনা বলা মেউ মেউ করো তুমি আমার কান্দা। কামালর মা গো, ও কামালর মা। কিতা অইছে? ও ভাই, আয় গো, বারো গো। ফাঁকুটা কাটলে দি। দেখানো আসলাম। আচ্ছা গো, ধন হুন, জানো বড় অশান্তি করের। রাস্তাত অনো বিয়াইরে লাগাল পাইছলাম। ওই সীমার হউরে। তাইনে খবর কইলা, যাইতাম অইবো তাড়াতাড়ি তরস্ত। কেনে, কিতা অইছে? আমার ফুড়ি ইয়াল্লা, আমার ফুড়ির শরীর খারাপ, তা ফুটি গেছে। আল্লাহ গো, আমার ফুড়ি গুতা তো তুমি জানো, এক জরা তাপর বাতাস শরীলো লাগিয়ালেও কি একটা অবস্থা, ওরে খানি বানি ছাড়িতে আমার ফুড়ি তাপ লইয়া, অখন কাম করবো কিলা জামাইর বাড়ি। কিতা গো, তোরে কিতা অইছে গো? তুই কান্দস কেনে গো? ওই রে, তুমি কিতা বুঝবা? আমার তো দুখ লাগের, আমার বাচ্চা বলি কথা, আমার ফুড়ি বলি কথা। আল্লায় বড় মুসিবতর মাঝে আমারে ফালাইছে। তাপ উঠছে বে, হেরে তাপ তো আমারও উঠে, তোরও উঠে তো। তো তাপ তো উঠবো তো। হায় রে হায়, অখানউ বুঝাইতাম চাইরাম, ফুড়িয়ে দেখো না রে, সব সময় মাথার বেদনা, মাথার বেদনা কইয়া ঘরো হুতি রে। আল্লাহ। ও জাগার মাঝে কুনু কাম করতে দিতাম না, এখন তাপ লইয়া অত কাম করবো কিলা? আরে বিয়াই গেছইন বাজারো, ফরাসিটামল আনা লাগে, ফরাসিটামল আনলে খাইয়া ফরাসিটামল না, প্যারাসিটামল। হেরে গো, তা হোক গেছা সিটামল। এক কাম কর, তুই যেহেতু ফাঁকুটাত আছস না, তুই যা, রান্দা বান্দা সারিলা। আমি আইয়া যাইমু আর আইমু, আমি বেশি বইতাম না, চা কুল্লো নে কুল্লো খাইমু, আইমু, আইমু। আমি ফুড়িগুতারে দেখি আই, ফুড়িগুতার বেমার কিতা অবস্থা। কে রে? তুমি আমার জামাই না ফর বেটা কও চাই? কুন বিবেকে তুমি উঠিয়া কইলায়? চাও খাইতায় আবার গিয়া কইরায়। আমার ফুড়িরে তুমি দেখা যাইতায়, আমারে থইয়া। কামর গুষ্টি কিলাই, আগে আমি আমার ফুড়িরে দেখি আইমু। আল্লাহ মালিক কইছে, ফেমাইও না। আমি ইচ্ছা থাকলে তো একলা যাওয়ার খেয়াল অইলে আমি হবায় তো নউ গেলাম গিনে। বাড়িত আইছি অত, তোমারে এদিন কাম করছি। তুমি, আমি জানি তুমি যে আমার লগ ধরবায়, আর আমার থইয়া গেলে তুমি কানবায় এর লাগি। যাক, হুনিয়া বড় খুশি অইছি। হয়, যাও। আর ফুড়িগুরে আমি দেখি আই। হয়, যাও। যা তুমি, হ্যাঁ? তুমি ভাবি। আচ্ছা, তুমি আব্বা। কিতা বে? ও আব্বা। কিতা বেটা? এক কাম করো বা। কিতা আছে? আমারে 5 লাখ টেকা দেও, আমি ব্যবসা করতাম। কত? 5 লাখ বা। ব্যবসা করতাম বা। ও কামালর মা। কামালর মা গো। আচ্ছা, ফিরবায় দে ভাই, আও, রুচি আও, রুচি আও। 5 লাখ। জুতাখান ভিজি কাপড়। হুনো রাখো, আমরার সাবাল আইছে। আমরার সাবাল আইছে। আয়, আয়, দিমু, আগে হুনো। তুমি যাইবায় ঘরো। গিয়া আমার বাস্কটা আনবায়, টেকার বাস্কটা আনবায়, আর চাবিটা আনবায়। আর আমি তালা খুলমু, খুলিয়া বাস্ক, ঢাকনা খুলিয়া টেকা খালি দিমু আর তাইন নিবা, টেকা খালি দিমু আর তাইন নিবা, তাইন নিয়া আমার কথা আছে। আমার জান্নাত দিবা। আইয়া কো টেকা 5 লাখ দিতাম, এ ব্যবসা করতো। কই আছো? ভাই, ভাই। ও ভাই গো, ভাই গো, ভাই গো, আম্মা। এই, তুই তোর বিবেকে কিলা দিল, হি? তোর বিবেকে কিলা দিল? তুই কস 5 লাখ টেকা, তুই 5 লাখ টেকা নিয়া কিতা করতে? ভাই গো ভাই, তুমরা আমার কথা হুনো না কেনে? না হুনি আমারে মারামারি লাগাইছো। আমার কথা কানো আগে বুঝো। চিল্লাই না, লাগে লাগে তুমিও চিল্লাচিল্লি। আমি আব্বারে কইছি আমারে টেকা 5 লাখ দিতা, আমি ব্যবসা বাণিজ্য করতাম গো। আমি করতামটা কিতা কও? কতটা চাকরির ইন্টারভিউ দিলাম, টেকা ছাড়া চাকরি হয়? চাকরি হয় নি? কেন যে আব্বা খালি কয় ঘুষ দেও, ঘুষ দেও, ঘুষও দিতাম পারতাম না, আর আমি পরর গুলামিও করতাম পারতাম না। এর লাগিন কইছি গো, আমি একটা ব্যবসা করতাম। ও, হলা করতে তো ফুয়ারে টেকা কিছু দিতা, ব্যবসা করুক না, সমস্যা কিতা? দিতাম নায় নি, তুমিও পক্ষ দিলাইলায়। আচ্ছা, তুমি কও চাই আমারে, আমি টেকা গুনতা পাইতাম কই? টেকা গুনতা জালদি কিতা কেউ আইয়া লইন নি আমারে, অখানতা কও চাই। টেকা তো আর গাঙ্গে বাইয়া আয় না, টেকা তো গাম বাইয়া আয়। টেকা কুল্লো নাছেও মাত্র 10,000, ঘরর ওয়ালখানো আস্তর করাইতাম করি। ইয়ার মাঝে 1,000 টেকা নিছে গি হারামজাদায় চুরি করিয়া। এবলা তুমি কও চাই, আমি টেকাগুন পাইতাম কই? কইছে তো বালা কথা, কামো লাগাইতাম কিলা? ও আব্বা, ইখান দেবা আমি বুঝলাম, তুমার গেছে টেকা পয়সা নাই, তুমি টেকা পাইতায় কই? আমি কইরাম জানো নি কিতা, অউ যে ফুবর বন্দ, আমরার একটা খেত আছে নি, যেখানো ফসল অয় না বা, অখানতা কইরাম বেচিলাও, শুকুর আলী চাচার টাইন। ও, ইখান তো আমার মাথাত আইছে না। ফুয়ায় তো একবারে ঠিক কথা কইছে। শুকুর আলী ভাইর গাছর কারণে তো আমরার জাগার উপরে ছায়া পড়ি গেছে। তানরে কও না কেনে, অখান লইলে তো আমরার টেকা পাওয়া অই যায়, ফুয়ায়ও ব্যবসা করতে পারে। আচ্ছা, হুনো, রাখো, রাখো। কিতা? আপাতত ই বিষয় লইয়া আমরা মাতামাতি করার দরকার নাই। ই বিষয় থাকি যাউক, আতো আমরা অবসরে বইয়া ঘরো আমরা একটা পাই পরামর্শ করমু। অয়। আর তুমি এক কাম করো রে বাবা, যাও। অউ, গাই বাচ্চাটা ঘরো বে বে করে সকাল তনে, ঘাসও দিছো না। এ পুরা দুধ মিলে, অউ তারে দিয়াও বন্ধ। আচ্ছা, আচ্ছা, দিলাম। আর আমরা সীমার বাড়িত তনে আইরাম, তাই শুনল তা হচ্ছে খুব বেশি। যাই, আচ্ছা। আল্লাহর হাওলা। দেখিস আবার উল্টা পাল্টা কুন্তা করিস। আব্বা! ও মা! ওনো খাড়াও, ও বাবা। কিতা বেটা। বুঝলাম না। তুমার তারার বিবেকটা কিতা গো মাই? কেনে? বিবেকটা কিতা? কিতা করলো? তুমি তাইন সীমার বাড়িত যাইরায় গি আমারে থইয়া। ও, তাই তা বেটা, দেখি আই, ফুড়ি করে। ও। আমার ছোট বইন নানি, আমার বইনর শরীর খারাপ, আমারে থইয়া তুমি যাইরায় গি। কিতা বে, তুমরা ফেস খান্দা। তুমরা গেলে যাও, না গেলে আমি যাইমু দেখাত। আমার বইন নাম দেখা, আমার লগে নিয়া যাও। আচ্ছা বে, খাড়াও। হায় রে, হায় রে। বাপ রে বাপ, বাপ রে বাপ। শিয়ানারে বলতে। আচ্ছা, আমার এখান কথা কথা। তুমরা মা খুব ফেস খান্দা নি। মায়ও বেদনা দেখান দিতে, তুইও বেদনা দেখান দিতে। আমি পারি না। এই, এই সীমা! ই উদার না বাদাম, টাইম নাই, কুন্তা নাই, ইনো হুতি রইছস কিতার লাগি? আমি কয়টা বাজে বিল আমি যে খাইছি না, ইখান হামায় না নি। কিতা অইছে? এই, কি অতা? কি অতা? দেখাছে না আমারে? কি অতা? আমারে যে ভাত, এই, আমি খাইতাম উঠতাম না নি। আমার আর কয়গু আছে, বউ? ই রে বাবা রে, অতা তো কররায় নি, বিলিং কররায়। দাদারে আধা বানাই দেয় নি। এ রে, কিতা কররায় রে? কিতা, কিতা? কিতা, কিতা, বেকায়দা, বেকায়দা। তুই আমার বউর গাত কোন সাহসে হাত তুলছস? তুই কিতা করতাম? ডেইলি একটা বাজে আমার বাপ দিত আমি। গা জ্বলি যার জোরে। চুপ কইলাম, চুপ! আম্মা, হুনো, তুমি বুঝরায় না। কিতা? ইগুর লাখান কাহিনীবাজ আর ইগুর লাখান নাটকবাজ ফুড়ি বউত কম আছে। ভঙ্গি লড়ছে, ভঙ্গি। ভঙ্গি লড়ছে? এ? চড় দিমু আরেকটা, বিয়াদ্দব খানো। তোর মা চউখর সামনে মরি গেলে তুমি কইবে তুই ভঙ্গি ধরছে। তুই আইতে দে, জানেন কেন রে বাচ্চা? আইতে দে, গা জ্বলি যার জোরে। বালা, বালা। এখন তো দেখলাম তুমার তানোর লাগি আমি আমার বউ লইয়া সংসার করতাম পারতাম না। এরে হুনো, মা, মা জাগাত থাকো, একটা নাক গলানি চাইও না। আমার বউরে আমি কিতা করমু না করমু, ইগু this is my subject। সব নাক গলাও কেনে, সব নাক গলাও কেনে, আমি বুঝলাম না। ইগু আমরা কিতা করলাম না করলাম, আমরা বুঝমু নে। যাও, ইন থাকি বারই যাও। ওই আম্মা, আপনে আমরা জামাইবউর মাঝে মাতইন না যেন, তাইন আমারে মাররা না, আমি বাদ দিরাম তুমারে। অনো ব, ফট করি অনো ব। ব কইছি, তোরে ভাতর লাগি মারে। এই জানোয়ারর বাচ্চা, তোর যদি আখেরি হেজার মাঝে লাগছে, তুই আমারে কইলে না কেনে? এই অমানুষর ঘরর অমানুষ, তুই নু আমার গালা তনি বারইয়া আইলে, আমারে কইতে পারলে না? বুলে, "আম্মা, আমারে ভাইত চাইরটা দেও।" বেমারি ফুড়ি ফুতি রইছে, তাইরে ইয়া মারি ফালাইছে ভাতর লাগি। উঙ্গা অমানুষর ঘরর অমানুষ পেটো রইছে। চুপ কইরা! অতা করি করি তুমি তারে সাহস দিছো। ও বাইশ রে বাইশ, ডাকর একটা কথা আছে না নি, মাইর বাটে না মইর বাটে, আর কিতা বেটি সেরাত্তি উঠে। ও বেটি, কারে কিতা, কারে কিতা না? দাদারে আদা করাই দেয়নি। জীবনে হুনছো নি তাপে মানুষ মরতে, তাপে কিন্তু মানুষ মরে না। ইতা ভঙ্গি লইছে আমি বারবার কইলাম, তুমারে তোমায় দূরা করি কইলাম, আমরার সাবজেক্ট তুমি না করে না পারো, বারো বারো যাও। কুনতা বুঝো কি না বুঝো, আর তাইলে নয় এই অত মাত মাতরা। এ, আমি যে তাপ লইয়া চক্কর দিলাম, 100-র উপরে তো তাপ আমার শরীরো। আমি বুঝি কি তো বালা আফতার। তোর 100-র উপরে তাপ, কিতা করছিস? তোমার তাপ কম বালা উঠলো। বেইমানর ঘরর বেইমান। গতর এখান বরফ অই রইছে, তার বুলে তাপ। তুই আর কত মিছা মাত মাতবে? আর কত মিছা মাত মাতবে? এ গো, আমার রক্ত বার হচ্ছে যা। হুনো। বিয়াদ্দব। আমার কথা হুনো। তোলাখান বেইজ্জত বিয়াদ্দব। হইতে চাও নি? হিদিন মনে নাই নি আব্বারে গিয়া বেইজ্জত করছি। যদি মানে ইজ্জত থাকতে চায়, বাড়িয়ে যাও। না। বাড়িয়ে যাও আমার কথা। আম্মা, আপনি যাউক্কা গিয়া। আপনি তোলাখান কুলাঙ্গার পেটো লওয়া ভুলবে। আম্মা। বেইজ্জত। কন্যা রে, এটা তো মন লাগে রে, এটা তো বাড়িয়ে যাও, আমি বাড়ি। বাড়িয়ে যাও। পেটো লইছি তুই, আর লাগিয়ে বলা কেন হইছো? ও। কোন পয়সাটা তোর? তোর সংসার আমি নাই আর। ফুয়া ভাইয়া করি দিয়ে গেল মাঝে। ফুয়া একটু আদালে বাদালে যায়, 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 আর ফুয়া বল লাগি। আচ্ছা, মাথা ঠান্ডা করি বল, মাথা। এই, হুন, লাত মারি নমস্কার করবে নি? লাত মারি নমস্কার করবে, হ্যাঁ? বলে যে চিল্লাই কি না হোক, এটা না তো আম্মা ইলা না হলে, আম্মা ইলা না হলে। আম্মার দিবে যত নাই আমারে, মরি যাই, কেউ তার কত? বেহাই তো, বেহাই তো কোনো মুডটা নষ্ট করে দিয়েছেন চোখ কিনতে। মরি যাই আর কে বল, টেকা নাই, টেকা নাই, চিন্তা নেই। কত বড় সাহস, হ্যাঁ? লাগে নাকি আমি তারার কেউ না, কেউ নাই আমি তারার। আমি তা মদ খাই না, গাঞ্জা খাই না, আমি জুয়া খেলি। টেকা 10 লাখর কথা কইলাম যে ব্যবসা করার লাগি। সাফ সুফ আমার মুখর উপরে না কইন যে টেকা দিতা পারতা না। পেনশনর 40 লাখ টেকা ব্যাংকো থওয়া। ইতা কে মরিয়ার ইতা কে খাইতো? কিতা হইছে তোমার? কুনতা নাই। সিলেট এখানে। কইছি তো কুনতা নাই। কোন বেলা আইছো তুমি? কয়টা বাজে? 12:30টা। ইন্না লিল্লাহি, 12:30টা কোন বাড়িতে হয়ে গেল? রাত্রে ওষুধ খাইয়া ঘুমাইছি, আর কইতাম পারি না। কে কুচ্ছু রাঁধছি না এখনো। এই, আরে কই যাও? কই যাও? আম্মা মনে কিচ্ছু খাইছেন না এখনো। রান্দা বইতাম। খবরদার, রান্দা বাড়া হইতো না। আমার কথাও শেষ কথা। তুমি আমার বউ, আমি যে করমু, আদেশ দিমু, আদেশ মানতে হইব। তোমার কথা তো আমি শুনি। এই তো কিতা হইছে? রান্তাম। আমার সাফ সোফা নিষেধ, উল্টায় পাল্টায় না। কারে খাওয়াইতে? ও বুড়া বুড়ি দিন। ইতা বুড়া বুড়ি তো মা বাপ নামর কলঙ্ক। এরা মা বাপ সন্তান জন্ম দিয়া সন্তানের কোনো ভবিষ্যৎ চায় না তারা। তারা কি জানো বাবা? উপাস মরো। উপাস মরো, কুন্তা করবায় না তুমি। আমার সাফ সাফা নিষেধ। দেখো, তুমি রাগ করো না। আমার কি আর রান্দা লাগে? আমি যেখান কইছি ওখান। কথা উল্টাইও না। বারবার কইলাম তুই কথা উল্টাইস না। দেখো, রাগারাগি করিয়া লাভ আছে নি? রাগারাগি করিয়া আম্মা আব্বার উপাস রাখতায় নি? আব্বার diabetes, high pressure, তানোর টাইমে টাইমে ওষুধ খাওয়া লাগে। আমি গিয়া রান্দাটা বয়াইলে, রান্দি আই, বাদে তোমার যা রাগ আমার লগে জানি। আমি বাংলা কইরাম না ইংলিশ কইরাম? আমার কথাখান এদিকে আয় নানি। আমি যেখান কইছি ওখান। কিতা কইছি আমি? ই চুলাত আর আগুন জ্বলতো না। প্রয়োজনে আমি আলগা খাইমু, আলগা বাদে রাগ করমু। এর বাদেও ই বুড়া বুড়ির লগে আমি খাইতাম না। দেখরায়নি, টেকা খুঁজছিলাম, তারার লাগি আসমান ভাঙিয়া মাথাত পড়ছে। সাফ সাফ না করে আমারে টেকা দিত না। তে যেহেতু টেকা দিত না, আমি তারার কেউ না, তারার লগে আমার কুনু সম্পর্ক নাই। এই দেখো না, ইতা পারে না। সবতার পরে আম্মা আব্বা, আম্মা আব্বার লগে কেউ রাগ করে নি কও। এই, আম্মা, আম্মা, তোরে বাংলা কইলাম না ইংলিশ কইলাম? আমার কথা তোরে মনে কি হবে নাকি? আমি যেখান কইছি ওখান, এই ফ্যামিলিত আমি যেখান কইবো আমার ও সিদ্ধান্তই চূড়ান্ত। আমি যেখান কইবো আমার কথা যদি উল্টা পাল্টা কুন্তা করস, বুঝবায় তোর লাশ করি ফেলাই দিমু। তোর কাম করার ইচ্ছা, তুই কাম করতে আত পায়ে কামড়ানি, ও ভাইয়া, আমার পাও টিপায়। আস্তা দিন আমার পাও টিপাইবে। এর বাদেও ই বুড়া বুড়ির খান্দাত যাইবে নানি, তোর নতিজা আমি খারাপ করি দিমু। তোমার হাত ধরে কইরাম, আল্লাহর দোহাই লাগে তুমি ইতা করো না। ডাক দিতে হবে, ডাক, বালা হইতো না। ও বিয়াই, ঘরো আছইন নি? বিয়াই? ও বিয়াই। আসসালামু আলাইকুম। সালাম আলাইকুম। বিয়াই, আপনি আমার বাড়িত। আসসালামু আলাইকুম বিয়াই। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। বিয়াই। ভালা আছেন? হয়, হয়, শরীর ভালা নি? ভালা আছি। আপনারা ভালা তো? ভালা আছি। আলহামদুলিল্লাহ। ভালা আছি। আইলাম ফুড়ি ঘুরে দেখা। দেখা চাইছি। ও বৌমা, বৌমা গো। ওই গো, ও সীমা। বৌমা গো। তারে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি রে বাবা? আলহামদুলিল্লাহ, আপনার শরীর ভালা তো? আম্মা, আব্বা, তুমি তাই কোন ভালা আইলায়? ভালা আছি, ভালা আছি। তুমি মুখখান বন্ধ করো। এরে, আমার ফুড়ির গালো মুখো ইতা কিতার দাগ? আম্মা, ইতা কিচ্ছু নায় গো, বাথরুমো ফিসলা খাই পড়ি গেছলাম। অউ তো পারি। আমি তো পয়লা মনো করছিলাম মশায় কামড় মারছে। অখন দেখি না, বাথরুমো পড়ছে। বেখরতে পড়ি গেছে, নায় নি? জাগাখান ছেঁচি গেছে। আব্বা, তুমি তো আমারে বা, আমারে বিষয়টা বুঝবার দেও। এই সীমা, আমার তো মনে অয় তুই মিছা মাতরে। তুই তো আমার লগে মিছা মাততে পারস না। ঘটনা কিতা অইছে ভাইরে খুলিয়া ক। পুতরা বেটা, আসলে বিষয়টা লুকানি ঠিক অইতো নায়। তারা মনে হয় রাত্রে জামাই বউ একটু কথা কাটাকাটি অইছে আর কি। তো লাগে না নি, ডেগে ডেগে লাগে, বাটনে বাটনে লাগে। বাবাজি, মনো কিচ্ছু নিও না আসলে। বিয়াই, খাড়াউক্কা। আপনার কথা আমি এক সাইডে মানছি, আর এক সাইডে মানতাম পারলাম না। লাগে, ডেগে ডেগে, বাছনে বাছনে লাগে, ভাইয়ে বইনেও লাগে, ইটা স্বাভাবিক। কিন্তু আমি গরিব অইতাম পারি, আমার আদর্শ নীতি গরিব নায় বিয়াই। আমার ফুরিরে আমি ইতা শিক্ষা দিয়া আমি বড় করছি না যে জামাইর লগে তর্ক কর, তর্ক করিয়া বেয়াদবি কর, আর বেয়াদবি কর, জায়গা ঝগড়া করতো। আমি ইজাত ফুরি আমি জন্ম দিছি না, ইজাত পরিবেশ, ইজাত কথাবার্তা আমি হিকাইয়া তুলছি না আমার ফুরিরে। আমার ফুরি আমি চিনি ভালা করি। না, না বিয়াই, আমার গেছে লাগের কিতা জানো নি? দামান্দে মনে হয় আমার ফুরির গাত আত তুলছে। ও তুলছি তো, তুলছি আর। আমার বউ আমি শাসন করবো, আমার যেতা ইচ্ছা ইতা করবো। চুপ! আমার বউ, আমার বউ, আমার বউ। এরে, তুমি কিতা করলা? কিতা করলা তুমি? এই বেটা, এই কামাল, ও কিতা করছস বেটা তুই? ও কিতা করলে তুই? হে রে বুড়বকর বুড়বক, তুই ও দামান্দর শরীলো তুই কিলা আত তুললে বেটা? তোর বলি তো ভাই নাকি? চুপ করউক্কা, ভালা করছে কামাল। আরো কয়টা দে, বিয়াদ্দবর ঘরর বিয়াদ্দব রে। তার বাপে যদি শাসন করতা, তে আজকে ই দিন দেখতে অইতো না আমার। আব্বা, তুমি জানো না, তুমার পকেট থাকি টেকা চুরি করিয়া আমি নিয়া অউ জানোয়াররে দিছি। হে কত বড় বেইমান, হে আমার বইনর উপরে আত তুলে। কেনে দিছলাম তারে নিয়া জানো নি বা? শুধুমাত্র বন্ধুর গেছে বইন বিয়া দিছি দেইখা, বইন গুতা সুখে থাকতো দেইখা, তারে আইনা টেকা দিতাম। কারণ হে কাম কাজ করে না, বেকার, চলবো কিলা, আমার চিন্তা করিয়া। আব্বা, আজকে যে আমি তুমার গেছে 5 লাখ টেকা খুঁজছিলাম, কেনে খুঁজছিলাম বা? আমার লাগি না, অউ জানোয়াররে দেওয়ার লাগি। বেকার থাকে, কই 5 লাখ টেকা দিয়া যদি কুনু ব্যবসা বাণিজ্য করে, আমার বইন গুতা তো সুখে থাকবো বা, অখান চিন্তা করিয়া। আর অউ কামটা করলো কিতা? এ তো জানে না বে। ভাইসাব, অতার লাগি তুমি আমার জামাইর গাত আত তুলতায় নি? ই সাহস, ই অধিকার তুমারে কে দিছে আমরার জামাই বউর মাঝখানো মাততায়? ও আব্বা, আমি কুনুদিন তুমারে কইছি নি যে আমার জামাই আমারে মারে? ও আব্বা, আমি তুমারে কইছি নি? আমার জামাই কইছইন, তান বউরে তাইন মারতে পারইন, কাটতে পারইন, ই অধিকার তানর আছে। আমি তো তুমাতানরে ই অধিকার দিছি না আমার জামাইরে মারার। তুমাতান ফুয়ারে দিয়া আমার জামাইরে মারার সাহস তুমিতাইন কই পাইছো? আমার জামাইর উপরে আত তুলইন তুমার ফুয়া, তুমিতাইন কিচ্ছু মাতো না। সীমা, আজকে যে ব্যবহারটা তুমি দেখাইছো, আমার গেছে লজ্জা লাগে। আমার ইচ্ছা করে মাটিয়ে ফাটা দিতো আমি আমার দিতাম। আসলে আমি একটা জানোয়ার, আমার প্রাপ্য আছিল এটা। আব্বা, আমারে আল্লাহর ওয়াস্তে মাফ করি দেউক্কা। আম্মা, আমারে আল্লাহর ওয়াস্তে মাফ করি দেউক্কা। বন্ধু, তোর মনর জ্বালা মিটাইয়া আমারে মার। যত সময় ধরি তোর কষ্ট দূর না অইছে, তত সময় ধরি মার। আসলে বন্ধু রে, আমার বইন গুতা অইলো আমার কইলজার টুকরা। ও বইন শান্তিতে থাকতো দেইখা তোর গেছে দিছি, আমার বইনটারে ভালা রাখতে, কুনু কিছু খাতে না। বিয়াই, আইউক্কা, আমরা ঘরো যাই। আউক্কা, আউক্কা। আমার অত খুশি লাগে, অত শান্তি লাগে। আইজ থাকি আমার দামান্দ নিজে শুধরি গেছে।